대자비로 중생들을 옆이 보셔 대의대 사베포시여 제도하시고 스승하온지의 덕산 창험하시니 주의들이 정성 다의대한 길이다 지심기명래 은광상상 기불기복기사 제가 이제 발심하여 예배하오문지 스스로 보고 끊아 천상에 나며 성문영과 포설지 구하만이 오직 오직 최상승을 위지하옵고 한욕따라 삼보리 심대미 오이다오 남노니 시방세계 모든 중생이 함께같이 무산보리 얻어지리다 모든 세계 이와 같은 재불세조는 어느 때나 중생들과 함께하시니 저희들을 이제 다시 살펴주소서 저희들의 지난 날을 생각하오면 인생으로 저 생애로 금원생으로 시작없는 옛적부터 내려오면서 가지가지 지은 죄가 한이 없으니 제 스스로 혼자서 짓기도 하고 다른 일을 시켜서 짓기도 하며 남이 하는 나쁜 짓 좋아하였고 탑전이나 삼보도량 갖춘 물건도 승물이나 시방승물 가림이 없이 제거신 양안보로 짓기도 하고 다른 일을 시켜서 움찔었으며 상주 물건 움찔기를 좋아하였고 우간지어 떨어질 오역중재도 제 스스로 혼자서 짓기도 하고 다른 일을 시켜서 짓기도 하며 남의 짓는 오역죄 좋아하였고 사막도에 떨어질 시방재행도 제 스스로 혼자서 짓기도 하고 다른 일을 시켜서 짓기도 하며 남이 짓는 십불선 좋아했으니 이와 같은 모든 죄가 대상 같으되 어떤 것은 지금에도 생각에 남고 어떤 것은 아득하여 알 수 없으나 알든 말든 지은 죄 오는 가보는 지옥악의 축생도나 다른 악취나 현지 야차 멸려 차로 떨어지리니 제가 이제 정성 다해 부처님 전에 이와 같은 모든 예정 참회하옵니다 이 자리를 함께하온 채불세조는 저희들의 온갖 일을 다하시오니 대자비신 베푸시여 살펴주소서 제가 다시 채불전에 아래옵니다 저희들의 친하온 모든 생중에 보시궁도 지었거나 정계를 갔대 축생에게 먹이 한입 준일로부터 청정범행 닦고 익힌 정행공덕과 충생들을 성취시킨 성군공덕도 무상불이 수행하온 수행공덕도 위없는 큰지의 모든 공덕도 일체를 함께 모아 유령하여서 남김없이 부리도에 해양하옵대 각오미대 현재의 부처님께서 지으신 밤은 온갖 공덕 해양하듯이 저도 또한 그와 같이 해양합니다 제가 이제 모든 제장 참회하옵고 모든 복동 남김없이 수의하오며 부처님을 정하온 공덕으로서 우상지에 이뤄지길 원하옵니다 각오미대 현재의 부처님들은 시방세계 탐없는 중생들에게 가없는 한량없는 공덕계신인 제가 이제 목숨을 쳐주라 가위없는 시방세계 그 가운데에 각오연제 미래에 부처님들께 맑고 맑은 문과 맑아 뜻을 기울여 빠짐없이 두루두루 예경하옵대 부염보살 행가원에 위신력으로 놀릴 제 열애전에 몸을 놔두고 한몸다시 찰진수요 몸을 놔두고 찰진숲을 빠짐없이 배경하옵대가 일미진중미진수요 부처님 계셔 곳곳마다 많은 보살 모이시옵고 무진복게 미진해도 또한 그같이 부처님이 충만하심 깊이 믿으며 몸몸마다 한량없는 음성으로서 밤없는 묘와 말씀 모두 내어서 오는 세상 일체겁이 닿을 때까지 부처님의 깊은 공덕 찬탄하시자 아름답기 어떤가는 여러 꽃알에 좋은 풍류 좋은 향수 좋은 일산들 이와 같은 가장 좋은 장원구로서 시방삼세 부처님께 공량하오며 어떤가는 좋은 이복 좋은 향들과 가루향과 꽃농향과 문등과 촛불에 해 낱낱꽃을 수민산의 높이로 모아 일체혈에 빠짐없이 공량하오며 뚫고 크고 스승하오 니네 슬기로 시방삼세 부처님을 깊이 믿사고 보현보살 행원역을 모두 기울여 일체제물 빠짐없이 공량합니다 지난 세상 제가 지은 모든 악업은 무실해 탐심 진심 어린 소금이 문과 말과 뜻으로 기울였습니다 제가 이제 남김없이 참회합니다 시방세계 여러 종류 모든 중생과 성문영강 유학 우학 여러 이성과 일체의 부처님과 무듬 보살의 진이 없이는가 분도 기쁘고 안되리라 시방세계 계시없는 세간등불과 가장 좋은 보리를 이루신님께 위없는 묘한 법문 설하시기를 제가 이제 지성하에 관청하옵니다 부처님이 판열반에 들려하시면 찰진겁을 이 세상에 계시오면서 일체중생 일악하게 살펴 주시길 있는 지성 기울여서 은청하옵니다 부처님을 예찬하고 콩량한복동 오래 계셔 펀문하심 청하온국도 기뻐하고 참회온 온간성군을 청생놀과 호리도에 해양하옵니다 온암노니 수승하오니 콩독으로 위없는 진복계에 해양하오며 위치에도 일에도 막힘이 없고 불법이고 세간이고 걸림이 없고 부처 산부님과 산매인의 콩독바다를 제가 이제 남김없이 해양하오니 모든 중생 신호위로 지은 업장들 잘못 보고 트집잡고 비방도 하고 이와 아와법을 집착하여 만견을 내던 모든 업장 남김없이 소멸되어서 생각생각 큰 지혜가 벗개에 퍼져 모든 중생 빠짐없이 건져지다 허공개가 다하고 중생 다하고 중생업이 다하고 번뇌담은 넓고 크고 가없어 하얀 없으니 저희들의 해양도 이뤄지되지다 나무대 모여 모살 나무대 모여 모살 나무대 모여 모ход 살 나무대 모여 모 fro살 으으으으으으으으으.